มาเปิดส้มไก่นำกันพี่น้อง อันนี้ส้มผักกาดดอง ผักกาดดองบ่แม่นเด้อ กระเทียมดองพี่น้อง นี่ กระเทียมดองเด้อนี่เด้อ ชิมก่อนเด้อ ชิมหน่อยเดียวหนึ่งดอก เปรี้ยวแซ่บคักขนาดเลย เบิ่งน้ำมันพี่น้อง ของแท้ ชิมซื่อๆ เด้อ บ่ได้กิน ชิม อีกบาดหนึ่งก่อนนะ ผ่าตัดใหม่ๆ ก็สิชิมซื่อๆ ดอกพี่น้อง แซ่บขนาดเลย ตาย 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 หอมห่วยๆ อันนี้ก็เป็นส้มหมูพี่น้อง เปรี้ยวแล้ว เออ เป็นส้มหมูเด้อ ส้มไก่ ลืมไป ส้มไก่ เปรี้ยวขนาด เฮ็ดตั้งแต่มื้อวันเด้อ วันพฤหัส พฤหัส ศุกร์ พฤหัส ศุกร์ เสาร์ อาทิตย์ จันทร์ อังคาร หกมื้อแล้วพี่น้อง เปรี้ยวแล้ว เพราะว่าข้อยชิมแล้วหน่อยนึง เป็นน้ำแล้วเด้อ เปรี้ยว เปรี้ยวพี่น้องเอ้ย หกมื้อ ช่วงนี้มันก็ช่วงฮ้อนเด้ ห้ามบ่ฮ้อนหลายเด้ บ่ฮ้อนจัดคือบ้านเฮา แต่ว่ามันก็เปรี้ยวแล้วว่าซั่นซะ ข้อยจะไปแช่แข็งไว้ เนื้อมันก็จะเป็นประมาณนี้เด้อ เนื้อมันเด้อ นี่ หอม หอมพี่น้อง หอมกระเทียม โอเคอยู่ ผ่าน เนื้อส้มไก่ ส้มไก่ แหนมไก่พี่น้อง นี่ ผักกาดดอง ส้มแล้วคือกัน รอลุ้นตามกินทีหลังเด้อ สิบ่ทันได้กินได้ สิแช่แข็งไว้พี่น้องเอ้ย ก็คือว่าหั่นล่ะ เพราะว่าผ่าตัดจังซี่ก็บ่กล้ากินได้ แต่ว่าก็ชิมได้ ผักกาดดองนี่ก็ชิม แต่ว่าส้มไก่นี้ ส้มแล้ว เปรี้ยวแล้ว ไปแช่แข็งไว้ รอให้หายดีก่อน หายดีจึงสิมาชิมมัน หายดีจึงสิมากิน พี่น้องเอ้ย เพราะว่ามันบ่มีไผญาติ มีแต่ข้อยกับลูกสาวกิน ลูกชายก็อาจจะชิมแด่จักหน่อย สุดหล่อก็ได้ ผัวนี่ก็ชิมเด้ เมื่อวานนี้ทอดกินอันนึง ให้ผัวชิม ผัวก็ว่าแซ่บ โอ้ย ข้อยคือมาอยากผักกาดดองนี่คักแท้เด้พี่น้อง เอาแช่แข็งไว้ อีหยังอยากกินหยังก็เอาเฮ็ดกินแล้วก็ไปใส่อันแช่แข็ง เอาไว้กินพี่น้อง สบายขนาดใด